어디 가요 또? 여기 어디? 널 위해 준비했어 진짜 예쁘다 와 예쁘다 진짜 예쁘다 너무 예쁘다 마음에 들어? 오늘은 이 분 네 거에요 우리 통째로 빌렸어요 우리 모든 연인들의 로망 아니에요? 아이스쇼 한번? 아이스쇼? 진짜 예쁘다 여기서 신어? 어 앉아봐 해줄게 아 나 진짜 오랜만이라 내가 너무 잘 타는 거 아니야? 아니야 자 하이 됐어 그냥 신발도 씹혀주고 그냥 씹시려면 돼 그냥 고마워 어떻게 괜찮아요? 우와 아 진짜 무래도 잘 탈 거 같아요 어떻게 해 너무 좋아하실 거 같아요 너무 낯설어 너무 낯설어 야 나오네 좀 타봤나 보다 야 국가대표 선수 같아